안녕하세요, 옴니비입니다. 오늘은 경남 김해에 있는 김해 상록 골프클럽에 나와 있는데요. 자, 이 구보다 트랙터 여기에다 지금 옴니비 NS4 어라운드 뷰를 장착할 겁니다. 그리고 오늘 장착해야 될 차종은 차량은 총 4대인데요. 같은 뭐 구보다 트랙터 또 한 대 있고, 그리고 이제 바브캣 그 스키로더, 그리고 소형 이제 굴삭기까지 총 4대 작업을 진행할 예정입니다. 일단은 이 차량부터 설치를 해 보겠습니다. 자, 구보다 M9540 지금 이 트랙터 어라운드 뷰 지금 작업 중이고요. 전방 카메라는 이렇게 지금 브라켓 제작해 가지고 이렇게 지금 장착을 해 놨습니다. 그리고 여기 측면 카메라, 자, 반대쪽도 이렇게 브라켓 이용해서 이렇게 작업을 해 놨고요. 이런 브라켓이 있어서 이렇게 작업이 가능한 거예요. 위쪽이 플라스틱이라 고정하기가 좀 어렵네요. 자, 그리고 이제 뒤쪽도 이렇게 카메라 장착해 놨습니다. 이제 내부에서 모니터 달고 배선 작업 마무리하고 보정하면 이 차량은 끝날 것 같습니다. 자, 구보다 트랙터 옴니비 NS4 장착은 다 끝났습니다. 배선 작업도 다 끝났고요. 자, 이제 보정하려고 이제 앞뒤에 이렇게 패턴을 이렇게 펼쳐놨어요. 이렇게 보시면. 근데 이 패턴이 이렇게 잘 정렬돼서 보여야 되는데 보정을 하기 전이라 화면상에서 이렇게 나타납니다. 그래서 어라운드 뷰는 보정을 하지 않으면 정확하게 사용이 불가능합니다. 자, 이제 보정 파일 한번 올려볼게요. 자, 보정 파일은 이제 다 이제 이슈에 업데이트가 됐고요. 자, 이제 어떻게 되는지 한번 보겠습니다. 자, 이제 이렇게 보여집니다. 뒤에 보시면 뒤에 이렇게 그 트레일러가 하나 매달려 있어요. 이렇게 모래를 이렇게 뿌리는 장비인 것 같은데 요거까지 이렇게 다 확인이 가능하고, 그 트랙터 이미지는 없기 때문에 이렇게 그냥 불도저 이미지로 올려드렸습니다. 최대한 비슷한 걸 이렇게 올려드렸고요. 자, 이렇게 되면 이제 운행을 하면서 이제 주위를 이제 안전하게 살펴가면서 운행이 가능하시겠죠? 자, 그리고 이제 보통 저희가 이제 그 뷰 모드를 설정을 해드리는데 지금은 뷰 모드를 업데이트 하기 전이라서 이렇게 보이는 거고요. 뷰 모드도 이제 업데이트 한번 해보겠습니다. 자, 뷰 모드도 이제 업데이트가 굉장히 끝났고요. 보시면, 자, 평소에 주행하시면서 보시는 이제 탑뷰, 그리고 이제 후방뷰 이렇게 보실 수 있게 해드렸어요. 그리고 이제 이렇게 핸들 밑에 이렇게 뷰 모드 스위치 이렇게 장착해 드렸는데, 여기에서 요 차 모양 버튼 요걸 누르면, 자, 레프트 3D, 라이트 3D, 리어 버드뷰, 전체 탑뷰 이렇게 보실 수가 있습니다. 자, 이렇게 해서 김해 상록 골프클럽 와가지고 총 4대의 차량 중에 첫 번째 차량 구보다 트랙터 이렇게 완벽하게 작업 끝냈습니다. 이제 다음 차량으로 이제 넘어가겠습니다.